హాయ్ గాయ్స్, ఇప్పుడు నేను తీసిన ఈ వీడియోని మీరు చూసిన తర్వాత సబ్స్క్రైబ్ చేయండి, లైక్ కొట్టండి, కామెంట్స్ పెట్టండి. ఎందుకంటే మేము తీసే వీడియోలు మీరు చూస్తున్నట్టుగా మాకు తెలియడం కోసం మీరు చేసే మాకు ఎంకరేజ్ ఇస్తే ఇంకా మంచి వీడియోలు తీసి పెట్టగలం. పెద్దపల్లి జంక్షన్ టు కరీంనగర్, నిజామాబాద్, కామారెడ్డి, కాచిగూడ పోయే ట్రైన్కు మన కరీంనగర్ రైల్వే స్టేషన్లో మంచి ఆదరణ. కాచిగూడ ట్రైను టైం మీద రావడం వల్ల జనాదరణ చాలా పెరిగింది. అందులో మన రోజు పోయే జనాలు కూడా దీనికి ఎక్కువ ఆసక్తి చూపి ఇక్కడ నుంచి ప్రయాణం చేయడానికి మొగ్గు చూపుతున్నారు.